지금 하얀 거 보이잖아. 예. 거기 그게 다 건물이에요. 저 위에서 사진을 찍은 것 같은데 밑에서 어디요? 아니, 드론으로요? 사진이 여기 부소다막 이 사진을 전경. 사진을 보면은 여기서 찍어야 돼. 저쪽에서. 저쪽에서 찍어야. 저 포크레인 있는데. 거기서 찍어야 돼. 요거밖에. 그러네요. 아 이게 물이 지금 많이 빠져가지고 돌이 많이 비치네. 전에 나왔을 때는 저 위에까지 물이 있었는데 저기가 약간 비슷하고 마치다. 사진 찍으려면 절리 내려가야 돼. 제 옛날에